హాయ్ అండి. ఈరోజు నాకు ఫీవర్ వచ్చింది. బాగా ముక్కెమ్మటి నీళ్ళ చీమిళ్ళలాగా కూడా వచ్చింది. అయితే నేను ఏ ట్యాబ్లెట్, ఇంగ్లీష్ ట్యాబ్లెట్, డోలా ట్యాబ్లెట్స్ అవేమీ వేసుకోలేదు. ఎందుకని అంటే నాకు ఇష్టం ఉండదన్నమాట. న్యాచురల్గా తగ్గించుకోవడమే ఇష్టం. లోపల ఏమన్నా బ్యాక్టీరియా ఏమన్నా ఉన్నా నేచర్గా క్యూర్ చేసుకోవడమే ఇష్టం నాకు. మంచిగా వాటర్ తాగి స్నానం చేసి కమలా పండ్లు తింటానని చెప్పాను. అదేంటి డోలా వేసుకో తగ్గిపోయిద్దిగా అని అన్నారు. నేను వేసుకోని అన్నాను. వాళ్ళ తృప్తి కోసం మరీ బలవంతం మీద ఇంకా బాధపడుతున్నారు కదా అని హోమియో వేసుకున్నాను. అయితే నేను చూడండి ఎంత ఇష్టంగా తింటున్నానో. నాకు ఉడికిని కూడా ఎక్కలేదు. ఆ టైంలో కమలా పండ్లు ఉంటాయి కదా, ఇలా కోసుకొని తిన్నా నేను. చాలా హాయిగా ఉంది. పొట్ట డొల్లపోకుండా మంచిగా ఉంది. వామిటింగ్ రాకుండా ఉంది. చాలా హాయిగా ఉంది నాకైతే. కమలా పండ్లలో విటమిన్ సి ఉంటుందన్నమాట. చాలా రుచిగా ఉంటుంది. తీయంగా పులుపు చాలా తక్కువ శాతమే ఉంటుంది. ఆ తీయదనానికి, ఆ ఉండి లేని పులుపుకి ఆ కమలా పండ్లు వామిటింగ్ సెన్సేషన్ని కూడా ఆపింది. అలా ఉండడం వల్ల హాయిగా ఉంది. అసలు నాకు ఏది ఎక్కట్లేదు. ఇంట్లో నుంచి ఇడ్లీ కూడా తెస్తా అన్నారు. ఇడ్లీ కూడా తినననే చెప్పాను నేను. హోటల్లో ఇడ్లీ స్పైసీగా ఉంటుంది, అప్పటికప్పుడు వేడివేడిగా అన్నా తెస్తాను తిను అన్నా కానీ నేను ఒప్పుకోలేదు. ఇంకా చివరికి కమలా పండ్లే తిని తగ్గించుకున్నాను. బాగా ఫ్రీ మోషన్ అయ్యింది. అలా 2 డేస్లో మొత్తం నార్మల్ అయిపోయా నేను. నా బాడీ మొత్తం క్లీన్ అయిపోయి యాక్టివ్ అయిపోయా. హెడేక్ తగ్గిపోయింది. నాకైతే చాలా హ్యాపీగా అనిపించింది. ఈ కమలా పండ్లు భలే నాకు యూజ్ అయ్యాయి. నా కోసమే వచ్చినాయి అనుకుంటా మార్కెట్లోకి అని నేను చాలా హ్యాపీ ఫీల్ అయ్యాను. నా అనుభవం కనుక మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం నన్ను ఎంకరేజ్ చేయండి.